అర్థిస్తా రుద్దు రుద్దు ఊపియా గాలి ముక్కులో ఏం కదా కానీ జీవుడు కాపాడినట్టాడా కర్మ కూడుకున్న మా వాసన వస్తుందిరా వాసన నంచుకో మధ్యాహ్నం ఎత్తుకో రాత్రికి మధ్యాహ్నం ముందు వాసన వస్తుంది బతుకుతుందిరా బతుకుతుందిరా రుద్దురా వేడి చేయించండి అక్కడ మాట్లాడాలి చెంది కూడా కాకి వేసుకుంటాడు కావాలా ముక్కు తగిలింది అది అయిపోయిందిరా బతికిందా ముక్కు తగిలింది ముక్కు తగులుతాయి కదరా చాలా చర్మం ముక్కులో అది కాళ్ళకి కూడా కాదు దిగాయా కాలా కనిపిలా కాలుతో నేలకు పోయినా మరి దానికి అదే వాసన వస్తుంది అదేలే డెంటిస్ట్ అటు బాడీ మీద అటు ముందు వడికి ముందు వడికి బాగున్నావు ముందులోకి వస్తే మొట్ట ఎముడు కూర్చుంటాయి ఆకాశంలో కూర్చుంటాయి లేమ్మా అన్నీ వస్తాయి కాకులు తినేస్తారా ఉండియా తెగుతాయి కాళ్ళు కాళ్ళు వరకే దెబ్బదానికి ఇంకేలా రోజు సాగుంది అన్న రోజు సాగు వదిలేస్తుందా వదిలేస్తుందా డాక్టర్ కాడ తీసిపోతారా ఫస్ట్ హాస్పిటల్గా ఊకుల హాస్పిటల్ తీసుకోవాలి కాళ్ళు జాగ్రత్త మెట్కి నుంచి అది యాంత కరెంట్ అని తమాషా వాసన బతికింది మేలాడ సామాన్యంగా కొట్టయ్యా షాక్ కాదురా షాక్ కొట్టి బతికింది గ్రేట్ అంటున్నా అదే దాని అదృష్టం అన్నమాట ఆడైపోయింది పడుతుంది రా కూర అది కొడికిచ్చి ముక్కు రోజు పిలుచుకుంటారా దాన్ని కూడా ఇచ్చిపోతే కూడా సర్దిగా ఎట్ట వెళ్తుంది అది ఖచ్చితంగా ఏరేసి పంపించేస్తాడు దాన్ని చూడరా ఆంధ్రా కలర్కి వేసుకుంటే బన్నీకి దగ్గర చెట్టుని కొంచెం పోలేస్తుంది మీద ఊపియా నోట్లో పెట్టుకుని గాలి కాలేదు బాడీ బుద్ధరా బుద్ధరా బుద్ధే బుచ్చి పట్టుకోండి కానీ చేద్దాం మనం అందరూ ఫస్ట్ బస్ చేద్దాం మనం చిన్న బిడ్డలు కూడా లేరు బడికి వెళ్ళి బిర్యానీ ఉంటా చికెన్ బిర్యానీ ముక్క వేస్తారు తెచ్చి అన్ని సెట్ చేస్తారు మొక్క బొల్ల నేను బొల్ల అనుకున్నా బళ్ళు అయిపోయింది పెట్టు నిలబడుతుందా చూద్దాం నా శ్వాస లేకపోతే మా కాళ్ళ బాబు కోత కోత వచ్చేస్తుంది అయితే స్టడీ అయింది మావా నిలబడుకునే దానికి వచ్చి నిలబడుకున్నట్టు కొంత నీళ్ళు ఎవరా ఇప్పుడన్నా రోజా ఇప్పుడు పోయొచ్చు కదా ఇప్పుడు పోయొచ్చా పదాం కాదు ఇది నేను చెప్పిన పని చేయాలా మోటు పద్ధతిలో చేస్తా చూసినా చచ్చిపోయిందా బతికిందా బాయ్ డబ్బులు తెచ్చేయాలా ఒరే గిరిగా గిరిగా నీళ్ళు లేమ్మా ఒకరున్నా రాడు ఒరే నీళ్ళు బతికిపోతుంది ఇంకా కొనరా రికవర్ చేసాం ఎందుకు తీసిపోయి అది ఇంకా మంచిదిరా చూసుకోరు నిజే వద్దుగా ముడి పాపం లేదు పోరా భలే ఎనర్జీ అయ్యా పక్షులకా
దేంట్లో పెట్టాలా ఫేస్బుక్లో పెట్టాలా వాట్సాప్లో పెట్టాలా ఫేస్బుక్లో పెడతాడు లవ్ యూట్యూబ్ పెట్టా ఇద్దరు సేవ్ చేశారు నవీన్ జయం శంకర్ యూట్యూబ్లో ఎవరు వీడియో రోడ్లు బాగాలేదని చెప్పి ఒక వీడియో అప్లోడ్ చేస్తున్నారు చింత కొరత నిలబడుకున్నాను ఇందాకన్నా కింద అర్థం అవుతుంది కింద చేతులు తెలిసిపోతున్నా కాళ్ళు మొదలవుతుంది ఏడా ప్రసాద్ కూడా అంతలో మీరు ఆడుకోబండి కాగిలు ఆడుకో అంతలోకి అత్తే ఇవి కూడా స్టడీ అవుతున్నాడు అరికాలు రుద్దాలు చాలా డాక్టర్లు మనం ఇప్పుడు అరికాలు రుద్దు కాకులు మీ దగ్గర రావాలి హాస్పిటల్లో పోవాలంటే ఫీజు ఎంత ఫ్రీ పరిగిరా చచ్చిపోయినా తెస్తావరా నెల రోజులు పడేటట్టు నువ్వు తెచ్చి లోపల మాట ఓకేనా మాట వస్తుందా హలో రికవర్ అయినా రికవరేనా నిప్పా అన్నం తింటావా బువా చల్లు చల్లు నా మాట ఆగతాదంట్రా కొత్త మూసుకున్నా అదిగో ఓకేనా బొంగు మిగిలిందా మిగిలింది వదిలి ఇంకొకరు ఉన్నాయి పట్టు వెనకాల తట్టేస్తా రాలే కాసేపు రెస్ట్ ఉంటారా సతాంచలేరా మనుషులు ఉండే రేపు పిన్నాలు రా అంటే కాకులు కావాలా కాకులు బతికించుకుంటే కదా మనం వాసన రత్నం ఆడ పెట్టిపోదు ఇంకరా ఉంటుంది కాళ్ళు బాగా ఎగరలేదు వేస్తా కలమంతాలు కూడి తిని అనుకోండి రేపు అన్నం తిని అప్పుడు ఎగరుతుందా అది పెళ్ళి అయితే పెళ్ళి ఏమీ లేపించాము ఇంకా ఊహ మూసుకున్నా చాలు ఇంక చాలేమో వదిలేస్తా పెట్ట వదలవు కదా నీళ్ళు పడలేదు పడ్డది వెనకాల తట్టు మనం కానీ నాకు అట్టే నీళ్ళు పట్టలేరా ఒకరోజు మింగు కోత కొత్త మింగి మింగా ఏవో కాసేపు ఆడ పెట్టి ఆ చేతులు ఉండి బాక కాసేపు పార్కింగ్ ఉంటుంది ఫ్రీడంగా ఉంటుంది ఎప్పుడు తీసుకుంటాడా వదిలేస్తాడా ఆయనకి ఏ అప్పుడే తీసింది చాలు కానీ వాడు అది చచ్చిపోయి బతికినావు పోయా